হঠাৎ করে মনে পড়ে গেল সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা কটাই মিয়ার আজ থেকে গত 5 বছরের আগের বিয়ের কিছু স্মৃতি এবং কথা। কটাই মিয়া ভাই বলেন, আজ 5 বছর অতিবাহিত করলাম তোমাকে নিয়ে। সালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া, আমারে তো আর চিনরা বালা করি। আজকে আমরার পঞ্চম ম্যারেজ ডে। ইনশাআল্লাহ আজন্মকাল আমাদের পথ চলা থাকবে। তো এটা বলে তিনি উনার 5 বছর আগের কয়েকটা বিয়ের ফটো পোস্ট করেন। তারপর তিনি আবার পোস্ট করে বলেন, বন্ধুরা, আজ আপনারা যারা আমাদের বিবাহ বার্ষিক স্মরণ করেছেন তাদের কাছে কৃতজ্ঞ। আপনারা সবাই আমার পুরো পরিবারের জন্য দোয়া করবেন। 5 বছর পূর্তি উপলক্ষে আমি আমার ওয়াইফরে সারপ্রাইজ দিলাম। তানোর নামে এই জাগাটা কিনছি আমি, 8 ডিসিমেল জাগা। আইজ কদিন ধরি খালি কইরা যে কিতা বিষয়, কই যাইন, কিতা অয় না অয় আমি জানি না কিচ্ছু। তো ইতা আর কইছি না আজকে, ওই সাইনবোর্ডটা, মানে প্রাথমিক সাইনবোর্ডটা মারছি কিতা লাগি। আমরা আগামী এপ্রিলর 20 তারিখ লাগাত জাগাটা রেজিস্ট্রারি করমু। রেজিস্ট্রারিটা অইছে না অউ কারণে, কারণ তার নামে দিতে অইলে তো এটা তানোর দস্তখত লাগে, যেহেতু সারপ্রাইজ দিতাম, যার কারণে আমি আর এই রেজিস্ট্রারিটা খালি বাকি রাখছি আর কি। রেজিস্ট্রারি আমরা এপ্রিলর 20 তারিখ লাগাত করি নিমু আশা করছি। তো আশা করি আপনারা বুঝতে পেরেছেন। চ্যানেলে নতুন হলে সাবস্ক্রাইব করবেন এরকম নিউজ দেখার জন্য। ধন্যবাদ সবাইকে ভিডিওটা ধৈর্য সহকারে দেখার জন্য।